2025 నూతన సంవత్సర వేడుకలను జిల్లా వ్యాప్తంగా సంతోషాల నడుమ ప్రశాంతమైన వాతావరణంలో నిర్వహించుకోవాలని జిల్లా ఎస్పీ గౌసలం ఒక ప్రకటనలో సూచించారు. అర్ధరాత్రి ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా ప్రత్యేక బృందాలు ఏర్పాటు చేసి నిరంతరంగా గస్తీ పెట్రోలింగ్ నిర్వహిస్తామన్నారు. ఈ సందర్భంగా జిల్లా ప్రజలకు ఆయన పలు సూచనలు తెలియజేశారు. ఎలాంటి అత్యవసర సమయాల్లోనైనా డైలీ 100కు సమాచారం అందించాలన్నారు. ఇతరులకు ఇబ్బంది కలగకుండా నూతన సంవత్సర వేడుకలు నిర్వహించుకోవాలని సూచించారు. కార్యక్రమాలు రాత్రి 12:30 తర్వాత కొనసాగితే చట్టపరమైన చర్యలు తప్పవన్నారు. పిల్లల పట్ల జాగ్రత్తలు పాటించాలని తల్లిదండ్రులు మైనర్లకు వాహనాలు ఇవ్వరాదన్నారు. మైనర్లు వాహనం నడుపుతూ పట్టుబడితే వారికి వాహనాలు ఇచ్చిన వారిపై కూడా కేసులు నమోదు చేస్తామని, వారి వల్ల ఏదైనా ప్రమాదం సంభవించినట్లయితే సంరక్షకులపైన చర్యలు తీసుకుంటామని హెచ్చరించారు. డిసెంబర్ 31వ తేదీన డీజేలకు అధికంగా శబ్దం చేసే సౌండ్ సిస్టంలకు అనుమతులు లేవన్నారు. నిబంధనలకు విరుద్ధంగా వ్యవహరిస్తే చట్టపరమైన చర్యలు తీసుకుంటామని హెచ్చరించారు.